লাগে তুমি কুনতা জানো না? আইজকুর ভিতরে যদি টেকা দেই না, হে আমারে ফোনে হুমকি দে, উঠিয়া পর আমার গাঁওত আইবো, আইয়া গাঁওর সবরে জানাইবো, হে যে আমার গেছে টেকা পায়। অখন অউ পেরেশানিয়ে মররাম। আচ্ছা বুঝছি, অত পেরেশানি করিও না, একটা ব্যবস্থা অইবো। ব্যবস্থা তো অতদিন ধরি অর, বুঝছো নি? অউ আশায় আশায় অউ আমার জীবন গেল। ভাইসাবে তো কইছইন, 2 দিন পরেই টেকাটা দিলাইবা, তে অত চিন্তা কররায় কেনে? 2 দিন সময় যদি আমার আতো থাকতো, তে অত পেরেশানি করলাম না অইনে। আইজকুর ভিতরে যদি টেকা না দেই, তে তারা আমার বাড়িত আইবো। তে অখন তুমি কিতা করতে চাইরায়? কিতা আর করমু তে? অউ চেচিত বইছি, অনো বইয়াউ কান্দি। আউক এরা, আইয়া আমারে তুলিয়া লইয়া যাউক, এছাড়া তো আমার আর কুনু গতি নাই। আচ্ছা, ইলান কইও না তে। কিলা কইতাম তে আর? কিলা কইতাম? মাত্র 5000। অউ 5000 টেকার লাগি আইজ আমি অপমানিত অইরাম। আচ্ছা, চিন্তা করিও না, আমি একটা ব্যবস্থা কররাম। তুমার ব্যবস্থা তো 2 দিন বাদে, কিন্তু দরকার তো আমার আইজ। আইজই ব্যবস্থা কররাম। আইজ ব্যবস্থা কররায়? অয়, অনো বও। ও কিতা? আইজ কিতা ব্যবস্থা? আর আমি অনো চেচিত বইয়া বইয়া পেরেশানি করি। অনো। হ্যাঁ? অন ধরো। কিতা ইটা? ইগুন কি তুমার চুড়ি? অগুন লইয়া কইলজান বেটির ধারো যাও। এ? ভালা কথা তো কইছো তুমি। ইটা তো আমার মাথাত আছিল না। হ্যাঁ? মাঝে মাঝে তুমি এমন কাম করো না নি, মনো অয় তুমারে মাথাত লইয়া নাচি। অইছে, অখন যাও আগে, অগুন লইয়া। ও, যাইতাম তো। আমার শার্টটাও নিয়া দেও। আচ্ছা। যাও, শার্ট লইয়া যাও। ওই, দেখছো নি? আমার তো মাথাত নাই। ঘরো জিনিস থইয়া কইলজারুন বেটির কান্দাত গেলে তো অয়, বুয়াইরে গিয়া কইতে অইবো, বুয়াই আমারে রেলাও তুমি টেকা 5000 দে। এই যে পেরেশানি করাইয়া লইরায় আমারে, হি? অতা জিনিস যদি আমারে আগে কইলিতে। আমি আই। এরে, সাবধানে যাইও, দেখো চুড়ি অগুন হারাইবায়। কিতা বে? ইতা তুই আসল কুন দিলে? লাভ কই? বুয়াইজি, আগে তো হিসাব ক্লিয়ার করলাম। আপনার মূলটা দিলাম। লাভ তো গেছে, সমস্যা নাই। ইগুন তো আগে দিলা। অউ লউক আপনার লাভ। বুয়াই, টেকা ঠিক আছে। ঠিক আছে, বাবা। চানি ক্লিয়ার দে। বুয়াই। হ্যাঁ। আমার জামানত খান। দিরাম। দিরাম, আমি কিন্তু দিমু। মানে কিন্তু আর মারিয়া খাইবার মতো মানুষ আমি অই না। দেখো, ঠিক আছে। জি অয়, ঠিক আছে। কষ্টও দিছলা ভাইসাব আমারে সৌদি থাকি। তা আমার লগে লেনদেন শেষ নি? জি অয় বুয়াইজি। তুই ইনো খাম্বার লাখান উবাই রইছস কেনে? যাস না কেনে? কিতা গো বুয়াই, ভালা আছো নি? ওই মনু মিয়া দেখি আমার বাড়িত। কিতা মনো করি? আইলাম এক দরকারে। ওই, ও দরকার ছাড়া তো আর কেউ বালা বুরা জিকানি পাই না। হকলউ অনো দরকারে আয়। তো কিতা দরকার তুমার? আইছি তুমার গেছে, আমার থুড়া টেকার দরকার আছে। টেকা লাগবো, কুনু সমস্যা নাই। যত টেকা লাগে নিতে পারবায়। কুনতা আনছো নি লগে? বুয়াই অনো কুনতা ছাড়া দেই না, মানে টেকা দেই না। ও, আমি জানি গো বুয়াই, এরলাগি তো লগে করি লই আইছি। এরে, আমার বউর সোনার চুড়ি নয়া বানাইছে, ও ফিন্ত করি, কইতে অগুনতা দিলা, আনিলিমুনে। কত টেকার দরকার রে ভাই? বেশি নায় গো ভাই, এক 5000 টেকা দিলে। মাত্র 5000? অয়। আচ্ছা, কয়দিনর লাগি? মাত্র 2 দিন। 2 দিনর লাগি? অয়, অয়। কুনু অসুবিধা নাই, কুনু অসুবিধা নাই। কারণ ঘটনা অইলো কিতা, আমি 2 দিন পরেউ অইবো আমি নিতাম গি পারমু। আমার বউর বাপর বাড়িত থাকি নানি আমারে টেকা দিবো, বাদে অউ টেকাগুন আমি তুমারে দিয়া বাদে আমি অগু ছুটাইয়া নিমু। অখন বড় বিপদো আছি রে গো বুয়াই, অউ এগুর গেছে বেইজ্জত অইযিরাম, এরলাগি আইছি আমি অগুন দিয়া টেকা নিমু। আচ্ছা, কুনু অসুবিধা নাই। দেও, দেও। দিন বাদেউ তো দিতায়, দিলেই। লগে নু থুড়া লাগাইয়া দিতে অইবায়, ইখান তো জানো। ও ভাই, জানি, দিমুনে, দিমুনে, তুমারে খুশি করমুনে, দিমুনে। 3000, 4000, 5000। গনিয়া লইলাম। তে ঠিক আছে বুয়াই, দুই দিন বাদে নানি, আচ্ছা। আমি তুমার অগুন ফিরত দিয়া আর অগুন নিমুনে, হ্যাঁ? আচ্ছা রে ভাই, আচ্ছা, ইগুন নিরাপদ, কুনু চিন্তা করিও না। তাইলে যাই গিয়া এখন, হ্যাঁ? আচ্ছা, আচ্ছা রে ভাই, যাও, যাও। ও মৌসুমি, মৌসুমি। কিতা অইলো? ও বাইরে বাইরে তুমি ডাকো কেনে? ঘরো হামাইলে তো অই যায়। ঘরো থাকতাম নায় করি তো তুমারে ঘর থাকি বারই আনলাম। হুনো, অলো, অলো টেকা দিয়া আইছি, কই জানো, 5000। ও কুদ্দুস হারামজাদা আইলে, ও টেকাগুন তারে দিও। আর যদি কয় হে, আমি কই, কইবায়, তুমার বাপর বাড়ি, মানে আমার হউর বাড়ি, একটা ফোন আইছে, অনো কিতা এক দরকার, আমি গেছি, বুঝছো নি? অখান বুঝাইয়া কইও। আচ্ছা, যাও। অয়, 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 আছি বালা। তুমরা আছো নি হকল বালা? তালই মা অইয়া কিতা করা দেন, তুমার শরীলখান বালা নি? আচ্ছা, আচ্ছা, আচ্ছা। কিলা আইতাম রে বইন, কও চাইন, হে? বইনর তো ইনো ব্যবসায়িক কাম কাজে ব্যস্ত। আমি যুদি বাড়ি থাকি যাইগি 5 মিনিটর লাগি, তে বাড়ি তো আর বাড়িত থাকতো নায়, বাড়িত তো মানষে তুলা মারি লইয়া যাইবাগি। মানুষর তো দরকার আমারে, আমারও মানুষরে দরকার। আচ্ছা, আচ্ছা, ও তো জামাইরে লইয়া আইবে কুনদিন তে? আমি নু ঘরো রং করিলিছি, লাল রং লাগাইছি। আইতে তো আইতেটা কুনদিন? অউ যে আইলে তুই, অউ যার বছর খানিক, আর তো তোর কুনু খবরও নাই। ফুরুতাইন ইগুরে স্কুলো দিয়া তুই তো একবারে গাড়িয়া বই রইলি। ও বার্ষিক ছুটি দিবা বালা নানি, অউ সময় আইস বাড়িত। ও, তো জামাইরে লইয়া আইস। আচ্ছা, আচ্ছা রে বইন, তে বালা থাক। কিতা বে? দরকার নি কুনতা? ও বইন রে। হ্যাঁ। হ্যাঁ। না গো বইন, বেজার অইস না। আফাই ইখান করমু কিলা? মানষে বিশ্বাস করি আনি একটা জিনিস আমার গেছে থয়। হ্যাঁ, ঠিক আছে, অনেকে সময় মতো টেকা দিতেও পারে না। তার মানে তো এই নায় যে একজনে আমারে বিশ্বাস করি দিলো, আইজ নে না কাইল নে, একদিন তো নিবো, হ্যাঁ? অখন আমার গেছে টেকা দিতো পারলো না করি জিনিস রই গেলো, আর ই জিনিস আমি বেচিয়া খাইলিমু বা আমি নিজে ফিন্দিলিমু, ইলা তো রে বইন আমি ব্যবসা করি না। তোরে দরকার লাগে বইন এক জোড়া বানাইয়া দিমুনে। না, না, তুই আমার কথাখান বুঝরে না তো। বুঝছি তো, মানষে টেকা দিতো পারে না, অনেক সময় রই যায়, জিনিস আমার গেছে থাকি যায়। এখন কেউর আমানতর খেয়ানত নু আমি করি না। একজনে আমার গেছে জিনিস থইছে, আইজ অয় না কাইল নিবো নে। ই জিনিসর প্রতি আমি কেনে লোভ করতাম? মানুষে বিপদো পড়িয়া আমার গেছে জিনিস আমানত থইয়া মনো করিলে দুইটা টেকা নেয়। অনেকে আছে দিতো পারে সময় মতো, অনেকে দিতো পারে না। না, না, বুঝছি, তোরে দরকার লাগলে বইনে কানর দুল এক জোড়া বানাইয়া দিমুনে। ইগুন রে বইন আমি কিচ্ছু করতে পারতাম না। আচ্ছা, আচ্ছা, বেজার অইস না বইন, বুঝছস তো? মানষে একটা বিশ্বাস করি আনিয়া তো, ইগুন আমি দিলাইমু কিলা, হে? না, না, আমি নিজেও ফিন্দি। মানষে কততা তো, আমি অতা ফিন্দার সময় আছি। আমার গেছে একজনে বিশ্বাস করি আনি আমানত তো অলাউ থাকি যায়। আচ্ছা, তে হুন, ইতা মাত বাদ দে, ফালা। তোর দরকার লাগলে কইলাম তো বইনে তোরে কানর দুল এক জোড়া বানাইয়া দিমুনে। অখন তুই আমার বইন ফুত, কিতা, বইনজিরে লইয়া কুনদিন আইবে অখান ক। ও তার স্কুল বন্ধ অই যিবো বালা। ও তো জামাইরে লইয়া আইস, দুদিন থাকিয়া যাইবে নে। আচ্ছা, আচ্ছা, আমি সময় করি দেখমুনে। তুই আগে আয়, বাদে আমি যাইমুনে বে। আচ্ছা, আচ্ছা, তে রাখ। আচ্ছা, তালই মার গেছে আমার সালাম দিস, হ্যাঁ? তোর জামাইরে কইস আমি জিকাইছি। আচ্ছা, তে রাখি দে। চাচাজি, আপনে কউক্কা এবলা আমি কিতা করতাম? হুনো শুক্কুর আলী, এক জেরা সবুর করো। তারা যে ইতা করে, গ্রামর মধ্যে একটা বিশৃঙ্খলা লাগা, ইটা আমার কানো আইছে। আমারে একটু চিন্তা করতে দেও। চাচা, ইতা দুটা ভাইর মারির যন্ত্রণায় টিকা মুশকিল। ইতা দিনো কউক্কা, রাইত কউক্কা, যে বালা মনে কয় লাগাই দে। এবলা আড়ি পড়ি মানুষ যে আছে, ইতা তারার গেছে কুনু কাণ্ড জ্ঞান তারার নাই। তারা এলাকা বুঝে না, মান সম্মান বুঝে না, কিচ্ছু বুঝে না। অউ তো ইতারে বাড়িন থাকি ঢুলাইলিতা অইবো। বুঝছি আমি, ইতা মানুষর জাত নায়। ইতায় যেখান বুঝে, অখানউ বুঝে। আর অন্য কিচ্ছু বুঝে না। এরারে অন্য লাখান ধরতে অইবো। আমারে একটু চিন্তা করতে দেও, এমন টাইট দিমু, এবারে জন্মর মতো সিধা করি রাখি দিমু। না, না, চাচা, এটা ব্যবস্থা নেউকা তাড়াতাড়ি। ইতার যন্ত্রণায় আর থাকা মুশকিল অইযিবো গা। সবুর করো, এক জেরা সবুর করো। অতদিন আমি খালি দেখছি, কুনু ব্যবস্থাত গেছি না। এখন আমি অ্যাকশনো যাইমু, সঠিক বিচার করমু। তুমিতাইন এক জেরা সবুর করো, দেখো আমি কিতা করি। জি অয় চাচাজি, আপনেউ শেষ ভরসা, আর আপনে ছাড়া ইতারে ঠিক করা যাইতো নায়। আচ্ছা, বিষয়টা আমি দেখমু, বুঝছো নি কিতা কইছি? জি। আমারে একটু চিন্তা করতে দেও, তুমি অখন আও। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা জুয়েল, ই হাজিগুজি কই যাইরায়? না ভাই, এক দাওয়াতো যাইরাম। অয় রে বা, তুমার তো অখন দিন ভালা, যার লাগি দাওয়াত উওয়াত খাইরায়। আর বাড়ির সব ভালা তো? জি ভাই, ভালা আছি। আপনারা ভালা আছইন তো? কই যাইতা আপনে? না, ও যাইতাম রে ভাই, একটু ওই যে কইলজার উন বইছে, ও টান বাদ। ও আচ্ছা, তে টেকা পয়সা আনছিলা না কিতা? অয় রে ভাই, বড় একটা বিপদো পড়ি গেছিলাম উপস্থিত। ও গিয়া ও টেকা 5000 আনছিলাম, তো ওগুন লইয়া যাইরাম, ওগুন গিয়া ফিরত দিমু আইজ। আমরার গাঁওত এক বেটি পাইছি ভাই, কেউ বিপদো পড়লে বেটির দুয়ারো। আমরার গাঁওর হক্কলর তো ও এক দুয়ারউ আছে, মুশকিল আসান, বুঝছো নি? একটা জিনিস অবশ্য ভালা রে বা, ও যে আমরা মাঝে মাঝে বিপদো পড়ি যাই না, ও বুয়াইর কান্দাত গেলে মনো করো বিপদ থাকি উদ্ধার অওয়া যায়, বুঝছো নি? ইখান অবশ্য ঠিক আছে, তাইন সুদ খাইন, সুদখুর অইলেও মানষর উপকার করইন। অয়, অয়, সুদখুর অইলেও বেচারি মানুষ বা। জি অয় ভাই, ইখান ঠিক কইছইন। অয়, অয়। ও, তুমি তো আবার দাওয়াতো যাইতায়, দাওয়াত খাওয়ার। তে যাও, পেট ভরিয়া দাওয়াত খাইয়া আও। জি। আমি বেচারির টেকাগুন দিয়া আই। জি। আচ্ছা, যাও, দেখা অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বুয়াই কই গো? ঘরো নি ও বুয়াই? আমি মনু গো। ওই আও। ভালা আছো নি গো বুয়াই? ওস্তাদ, ভালা আছি। অয়। ও বুয়াই। হ্যাঁ? ও, টেকাগুন আনি দিছলাম তুমার, ওই যে দিছলাম যে 5000, বুঝছো নি? ও। তো দেখিলাও তুমি গনিয়া, বুঝছো নি? দুই দিন তো অই গেছে। এ দেখ। আরো ওগুনটা রাখি। ও আফা, ইগুন তো আমার নায় গো। আমি তো ইলাখান ছুরি দিছি না। এরে, মনো কয় ও বাক্স থাকি নানি আরো কার অগুন দিলাইছো, আমারগুন দেও। মনু মিয়া, ও কিতা কইলে? তুমিও দুই দিন আগে আমার গেছে যেলা প্যাকেটিং করিয়া আনিয়া দিছলায়, আমি ঠিক ওলাউ প্যাকেটিং করা অবস্থা আমার বাক্সত থইছি। অখন আমি তুমার সামনে বাইর করি দিলাম। ই দুই দিনর মাঝে আমারে কেউ আর কুনতা আনিয়া দিছে না। দিলে তো ওগুর ভিতরেও থাকলো না। আমারে যেলা দিছো, আমি তো ওলাউ দিলাম। ও বুয়াই, আমার বউর ছুরি আমি চিনি রে গো বুয়াই। আমারে লগে লইয়া গিয়া তাই ও ছুরিগুন বানাইছে। ইগুন আমার বউর নায় রে গো। তুমি বালা করি তুকাইয়া দেখো রে গো বুয়াই, আরো কারগুন আমারে দিলাইলায়। মনু মিয়া, আমি অখন কিতা কইতাম রে ভাই, আমি আসলে কুনতা বুঝিয়া পাইরাম না। তুমি আমারে যেলাখান আনিয়া দিছলায়, আমি আমার ও বাক্সত থইছি। আর যদি কেউর কুনু জিনিস থাকিয়া থাকতো, তো তুমি তো নিজর চউখে দেখলায়, আমি ওগু থাকি বাইর করি দিলাম। আর কেউ আমারে কুনতা দিছেও না, আমি কেউরে দিছি না। তুমি কিতা আমারে মনো কররায় নি যে আমি তুমার অগুন মানে বদলাইলিছি বা খাইলিছি? আমি কথা কইরাম না গো বুয়াই, তুমি মারিয়া খাইতায় কেনে? আমি কইতাম চাইরাম, ভুল তো মানুষর অয় না। অয়তো তুমারে আরো কেউ মনো করো দিছিল ইগুন, আর আমার ও ছুরির লগে গিয়া বদল খাই দিছে। বদল খাইয়া হয়তো অগুন আমারে দিছে। এরে, আমার বউয়ে নিজে আমারে লগে লইয়া গিয়া গো বুয়াই বানাইছে। আমি ছুরি বালা করি চিনি রে গো বুয়াই। দেখো তুমার কুনু বউ ঘরো গিয়া তুকাইয়া দেখো রে গো বুয়াই, কুনানো ভুল অই গেছে, বুঝছো নি? ভাই, আমি তুমারে অখন কিলা বুঝাইতাম? যেলা আমার গেছে আনিয়া দিছো রে ভাই, আমি তো ওলাউ দিলাম। আমি বদলাইতাম কেনে? আমি তো আসলে কুনতা বুঝলাম না। এই দুই দিনর মাঝে তো কেউ আমারে ইলা কুনতা দিছে না। না রে গো বুয়াই, ইগুন আমার বউর ছুরি নায় রে গো বুয়াই। শুনা বুয়াই, ইনু যাও রে গো, দেখো গি যাও, ঘরো গিয়া দেখো গি বিপদো পড়লাম। আমার গেছে আনিয়া যেলাখান দিলে, ওলা প্যাকেটিং করি আনিয়া দিলে, আমি ওগুর ভিতরে হারাইয়া দিলাম, আর ওগু থাকি বাইর করি দিলাম। আমি কইরাম রে গো বুয়াই, ইগুন আমার বউর ছুরি নায় রে গো বুয়াই, আমি ইগুন দিয়া গেছি না তো তুমারে। তোর বউর ছুরি কি কার বউর ছুরি, কেন তো আর আমি জানি না। আমারে যেলা দিছে, আমি তো ওলাউ দিছি। তুমারে কিলা যে আমি বুঝাইতাম রে গো, ইগুন আমার চুরি নায় তো আমার। ভাইরে, আইজ অতদিন ধরি ব্যবসা করি, কুনুদিন কেউ কেউর লগে হেরফের অইছে না, অখন অইযিবো নি? অতা একটা কথা। অখন অউ চুরি দি আমি কিতা করতাম, কও চাইন রে গো বুয়াই? কিতা করতায় মানে আমি কিতা? ফুষলে নেও, না ফুষলে আগুনো থইয়া যাও। আমারে যেলা আনিয়া দিছে, আমি অলা। অউ কথাখান তুমি কিলা কইলা, ফুষলে নেও না ফুষলে না, হ্যাঁ? তুমারে দিয়া গেলাম আমার বউর চুরি, ইগুন দিরায় তুমি আর কার চুরি ইগুন দিয়া আমারে বুঝ দিলাইরায়। ও, অতা ধান্দাবাজি ব্যবসা আরম্ভ করছো নি? এরে বুয়াই, ভালা অইতো না কইয়া দিরাম। বাদে আমি গিয়া চেয়ারম্যানর গেছে বিচার দিমু তুমার নামে। তুই কিতা আমারে ডর দেখাইরে নি, হ্যাঁ? আমি ই গাঁওত কিতা নয়া ব্যবসা কররাম নি? আরা গাঁওর মানষে চিনইন আমি কিলাখান, হ্যাঁ? অখন তুই আমার নামে বিচার দলা করাইতে, করা বিচার যা। কারে গিয়া আমি কইলাম তো, ইগুন তো আমার নায় রে গো, তুমি বুঝো আমার কথা। হুন, আমার গেছে যেলা প্যাকেটিং করি আনিয়া দিছস, আমি অলা আনামত প্যাকেটিং করা দিছি। আমি ইগুন বদলাইতাম কিতার লাগি? অখন ইগুন কইরাম আমার নায়। অখন তোর নায় কি কার নায়, কেন তার আমি জানি না। আমারে যেলা দিছস, আমি অলাউ দিছি। হুন রে ভাই, আমার মিজাজ খান গরম, ইয়ে করাইস না, গরম করাইস না, যা গি চাইন অন্তে যা। আর বিচার দলা করাইতে করা গি যা। আমি তাই তার দাঁড় দাঁড়ি না, যা। কার কাছে বিচার দলা করাইতে করা গি। ভিতরে গিয়া দেখতায় নায়, আমার বউর চুরি কি মিলাইয়া দেখতায় নায়, বিচার দিতাম। তুই তো লাগে রে অখন কাউটারি করে আমার লগে। লাগে তো অখন আমার লগে কাউটারি করে। এ রে বুয়াই, কাউটারি কারে কয় অখন তুমি দেখবায়। যা, যা, দেখাই। অউ যাইরাম, আমি যাইরাম। যা, যা, যা। কিতা করতে কর। যেলা দিছস আমারে জিনিস আমি অলাউ দিছি। আমার নামে বুলে বিচার দলা করে। যা করা গি, তোর কুন বাপে আমার বিচার করতো দেখমু নে। আমি যেমন আজকে গাঁওত উড়িয়া আইয়া জুড়িয়া বইছি। আমার জন্ম জন্ম অকলতাও গাঁও। দেখরায় নি হালত? হি? আমি দিয়া গেলাম চুরি এক জাত, আর আমারে দিলাইল অখন আর এক জাত। কি জাতর বাটপারি ব্যবসা শুরু করছে? এরে কইলজারুন, কইলজারুন বুয়াই, মনু মিয়া গরিব অইতা পারইন, কিন্তু মনু মিয়া কিতা করতা পারবা তুমি অখন দেখবায়, অখন তুমি দেখবায়। অখনউ যাইমু আমি চেয়ারম্যান চাচার কান্দাত। একলা করি তান কান্দাত যাইতাম না। আমার বউরে লইয়া যাই। মৌসুমী, ও মৌসুমী, কই তুমি? ওই, আমার লগে যাইতে অইবো। কই যাইতাম? ইতা যাইতে যাইতে কইমু, বউত দরকার আছে, ও তালা চাবি। আও, আও না, আমি যাইতে যাইতে কইরাম তুমারে, আও। তাই বেড়া লাগাইয়া, ও দেখো, ও দেখো, আমার উল্টা পাল্টা কুন দিছে। তখন কে তাই গেছে বলতে, আমার চেয়ারম্যানর গেছে যাইবো বিচার। আটো, আও, আমার লগে আও, আও। ও যে গার্ডওয়াল দিছে না? জি, জি। ও গার্ডওয়ালে আরটু উবায় দিয়া আনি দিলে, করাইয়া, তখন ইবায় থাকি যদি কুনু গাড়ি যায়, ওদিক থাকি যদি কুনু গাড়ি আয়, অনায়াসে আওয়া যাওয়া করতে পারবে। রাস্তাটা একটু বড় অইলো। বড় অইলো। আসসালামু আলাইকুম চেয়ারম্যান চাচা। ওয়ালাইকুম আসসালাম। কিতা বা মনু মিয়া? অত পেরেশান অইয়া কিতা? বও, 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 বও। চাচা, আইছি তো আপনার গেছে এক দরকার। কিতা দরকার? বউ লইয়া একবারে বাড়িত। জি, জি অয় চাচা। চাচা, আপনে তো কইলজারুনরে চিনবা। অয়। হ্যাঁ? অয়। আমি নানি চাচা, একটা বিপদো পড়িয়া। আমি একজনর গেছে ঋণ আছে। তো টেকা 5000 দরকার। তো আপনার বৌমায় আর কি আমারে ও চুরি দিছলা তান লগে। বুলে, "এক কাম করো, তুমি দিয়া, তুমি টেকা 5000 আনিলাও, আর তুমি যে শরম পাইতায়, অন থাকি বাঁচি।" তো আমি গিয়া চাচা বুঝছইন নি, আমার বউর চুরি অগুন দিয়া টেকা 5000 পাইলাম। আচ্ছা। 2 দিনর কথা। যাই হোক, তাই তাইর বাপর বাড়ির থাকি টেকা পাইয়া আমারে দিছে, দিয়া বাদে আমি গেছি কিন্তু ছুটাইয়া। ছুটাইয়া আনাত গেছি চাচা, আমার জিনিস আমারে দিত না নি ঠিক? অয়। হ্যাঁ? অয়। আমি চুরি যেগুন দিয়া আইছি, ইগুন না দিয়া আমারে অইন্য চুরি দিলাইছে চাচা। অখন আমি কইলাম উঠিয়া বুলে, "ইগুন তো আমার বউর চুরি না, আমি তুমারে যেগুন দিয়া গেছি তুমি অগুন।" আমার লগে নানান ধরনর তর্ক বিতর্ক করছে চাচা। আচ্ছা হুনো, আমি তুমারে কই, তুমি তো আমার কাছে অখন বিচার দিলায়। জি অয়। তাইর বিরুদ্ধে তো বিচার দিলায়। জি অয় স্যার। ইটা আমি এখন তুমারে কুনু সমাধান দিতাম পারতাম না। আমি তুমার ইটার সমাধান দিমু। এই, সকাল যা, কইলজারুনরে গিয়া কইবে, আমি তোরে পাঠাইছি, তাই অখন আইতো ন। জি, ঠিক আছে, জি, জি। যা, তুমি তাইন বও। জি, স্যার, জি। আমি দেখি আর কি। কই গো? চল। এই, এটা যন্ত্রণার মাঝে পড়লাম। সুন্দরী বেটি কই গো? ও তো অইন্য তালা দিলে। কই গো সুন্দরী বেটি, কই গো? কিতা বে? হ্যাঁ? তুই আমারে সুদ দিবে টেকা বেশি। তো তোমারে কিতা করতাম? হ্যাঁ? তুমি কিতা? আমি কিতা মানে? আমি একজন ব্যবসায়ী মানুষ। তুই আমারে কিতা মাতরে? এলাই তো তোমার ব্যবসার নাম ধরি মাতলাম। তোমার যে ব্যবসা, ও ব্যবসার নাম ধরি তো কইলাম, ডাকলাম তোমারে। এখন মুখো লাগাম টানিয়া মাত। কিতা মাতরে বুঝিয়া মাতরে? কেন বুঝিয়া মাতরাম? আমি তো যেটা মাতরাম বুঝিয়া মাতরাম, নিজর জ্ঞানে মাতরাম। আমি তো অন্য জনর জ্ঞানে মাতরাম নি? বুঝবায় এখন তুমি, তুমি যাইতায়। কুনান যাইতাম? কুনান যাইতায় কিতা? চেয়ারম্যান সাবে খবর পাঠাইছইন, তুমি যাইতায়। কেনে? চেয়ারম্যানর আমার লগে কিতা কাম? তার লগে তো আমার ব্যবসায়িক কুনু লেনদেন নাই। তাইলে কিতার লাগি তাইন আমারে তুকাইলা? কিতা দরকার? কেনে ডাকাইছইন, কিতা দরকার? ইটা তো তাইন বুঝবা। আমি যদি ইখান বুঝিলিতাম, তে তো আর আমি চেয়ারম্যান অইগেলাম নে। তোমারে ডাকাইছইন, তুমি যাইতায়। চেয়ারম্যানে আমারে কেনে? ও, ও খরাফর ফুয়ায় গিয়া আমার নামে বিচার দিছে না নি? খরাফর ফুয়ায় দিছে না ফুড়িয়ে দিছে, ইখান জানা তো আমার কাম নায়। তুমি হনো গেলে বুঝতা পারবায় খরাফর ফুয়া না ফুড়ি। অখন তোমারে নেওয়াত আইছি রে গো, তুমি আইও। খামোখা ই আমারে বিভ্রান্ত করিও না। তুই বড় বেশি মাতস রে। হ্যাঁ? বড় বেশি মাতস। যা তুই, আমি আইরাম। আমারে তো কওয়া অইছে না যাইতাম, আমারে কইছে তোমারে লইয়া যাইতাম। যাইতাম তো ভালা কথা, আমার ভিতরে থুড়া প্রাইভেট কাম আছে, তুই অখন যা। এক কাম করো, তুমি প্রাইভেট কাম তো ভিতরে করতায়, আমি তো বারা উয়ার, কিন্তু তোমার সমস্যা কিতা? যাও ভিতরে গিয়া প্রাইভেট কাম করিয়াও। খরাফর ফুয়া। সুধীরে বেটি। আইও সকাল, ইনো বেশি সময় বইতে পারতাম না। বেশি মাতিস না উবা। আমার কাম শেষ করিয়া আমার ঘর দুয়ার তালা লাগাইতে অইবো না, তালা মারতে অইবো না। তালা অনো ঝুলে, আইও। ইটা অত সময় লাগে নি, আইও। এ খরাফ, মুখ বন্ধ করি উবা। যা, হট, আটো, হট। আটো। তালা লাগতো না আর, ইটা কেউ নিতো না, আটো। নিতো না, ইখান আমি জানি, তুই আমারে কওয়া লাগতো না। তোমার ইটা কেউ নিতো নি, আমি ধরতো নি আরো। এর লাগি তো চেয়ারম্যান অইতে পারছস না, চামচাও রইছস। আমার যদি চেয়ারম্যানর যোগ্যতা থাকতো না নি, আমি এমনেও চেয়ারম্যান অইলাম। আসসালামু আলাইকুম চাচাজি। ওয়ালাইকুম আসসালাম। খবর দিছলা বুলে? অয়, তোমারে তো খবর দিছি। আচ্ছা, বও। জি চাচাজি, কউক্কা। মনু মিয়ায় আইজ তোমার বিরুদ্ধে আমার কাছে বিচার দিছে। তুমি বুলে তার আমানতর খিয়ানত করছো। ইখান কিতা হাছা নি? ই কিতা কইন চাচাজি, হ্যাঁ? আইজ অত বছর ধরি আমি ই ব্যবসা কররাম, কেউ আমার নামে কুনু অপবাদ দিলো না, কেউর আইজ পর্যন্ত হেরফের জিনিস করলাম না আমি, কেউর আমানতর খিয়ানত করলাম না। আর আইজ আমার উপরে অত বড় অপবাদ, ইখানো তো দেখলাম আমার নামে মানে ষড়যন্ত্র চলের চাচাজি, বুঝছইন নি? আমি আপনার গেছে উল্টা বিচার দিলাম, আমার অখান দেখিয়া দেউক্কা, আমারে তো ফাঁসানি চলে। কে কারে ফাঁসাইবার চেষ্টা করের, ইটা অইলো প্রমাণ সাপেক্ষ বিষয়। আমি যেখান কই, অখান হুনো। তোমরা দুইজনে দুইজনর অভিযোগ আলাদা আলাদাভাবে আমার সামনে উপস্থাপন করো। কও বা মনু মিয়া, তোমার অভিযোগটা কও। চাচাজি, ই বিষয়ে তো আপনারে আগেও আমি কইছি, অখন যখন কইরা আবার কইরাম আপনারে। আমি বিপদো পড়িয়া গেছি, আমার বউয়ে তার আতর চুড়ি দিছে, অগুন আমি দিয়া টেকা 5000 আনতাম। আনছি আমি 2 দিনর লাগি, আনিয়া আমি টেকা দিয়া আমার জিনিস ফিরত আনতাম। আমি টেকা দিছি, আমার জিনিস তাইন ফিরত দিছইন। আমি খুলিয়া দেখি, আমার বউয়ে যেগুন চুড়ি দিছিল, ই চুড়ি তাইন আমারে দিছইন না, তাইন অইন্যগুনে আমারে দিরা। আমি কইরাম উঠিয়া বিলি ইগুন আমার বউর চুড়ি নায়, তাইন মানতেও রাজি নায়। আশ্চর্য বিষয় চাচাজি। ও দেখ, আর মিছা মাত মাতে। আচ্ছা মনু মিয়া, তুই আমারে যেলাখান নিয়া জিনিস দিলে ও টিস্যুর মাঝে ফেসাইয়া, আমি অলাখান তোর সামনে ডিবিত থইছি না? আবার আজকে যে সময় তুই আনাত গেলে, আমি তো ডিবি থাকি বাইর করি তোরে দিছি। আমি ইনো বদলাইলাম কিলা? চাচাজি, আপনে অখানটা দেখিয়া দেউক্কা চাইন। এ বেচারা আমারে যেলাখান দিছে, আমি খুলিয়াও দেখছি না জিনিস কিতা। যেলাখান আমারে দিছে, আমি অলাখানউ তারটা ফিরত দিছি। ও চাচাজি, আমার জিনিস যদি আমি পাইলিতাম ইলা, তে তো আর আমি অভিযোগ করলাম না অইনে। আমি তানরে কইছি, আরো কেউর চুড়ির লগে যদি বদলা খাইল অয়, তে তো আমারে এগু বদলাইয়া দিল। বদলা খাওয়ার তো প্রশ্ন উঠে না, চাচাজি। আমারে যেলাখান নিয়া দিছে, ও 2 দিন আগে দিছে, 2 দিন বাদে আজকে গেছে। আমারে যেলাখান দিছে, আমি তার বেটার জিনিস অলাখানউ বাইর করি দিছি। অখন হে তো লাগে দুন্দুর বুন্দুর করে, আমারে ফাঁসানির চেষ্টা চলে। তোমরা যেলান দুইজনে মাতরায়, তোমরার মাতে তো মনো অর তোমরা কেউ দোষী না। আচ্ছা, ইটার একটা সমাধানো যাইমু, তবে তুমিতাইন উভয়ে প্রমাণ উপস্থাপন করতে অইবো। চাচাজি, প্রমাণ? প্রমাণ তো চাচাজি। প্রমাণ নাই, অখানো তো কথা। আমার গেছে চাচাজি প্রমাণ নাই, আমি প্রমাণ পাইতাম না। মানষে আমারে বিশ্বাস করে, আর অউ বিশ্বাসে আমি আইজ অতদিন ধরি ব্যবসা করি আইরাম। আইজ পর্যন্ত মানুষর এক জেরা জিনিস আমি এদিক সেদিক করছি না। মানষে আমারে যেলা বিশ্বাস করি নিয়া জিনিস দেয়, আমি অলাখানউ দেই। ইলা যদি আমার বিরুদ্ধে কুনু অভিযোগ আগে থাকি হুনিয়া থাকইন, তাইলে আপনে কউক্কা, হুনছইন নি আমার বিরুদ্ধে ইলা কুনুদিন কুনু অভিযোগ? হুনছইন না। কারণ মানষে আমারে যেলাখান জিনিস নিয়া দেয়, যেলাখান দেয়, অলাখানউ পায়। ইলা কত মানষর জিনিস পড়ি রইছে, মানষে আমারে সময় মতো টেকা দিতো পারছে না, বছর কা বছর পড়ি রইছে। আমি কুনুদিন খুলিয়াও এক জেরা দেখছি না। অখন আইজকে অউ বেচারার চুড়ি নিয়া কিতা আমি ইয়ে করিলিমু, বেচিয়া খাইলিমু না কিতা করমু আমি? হ্যাঁ, উল্টা আমার নামে অনো বদনাম দিরা। যেহেতু তোমরা দুইজনর বিচার আমি করছি এবং দুইজনেও কুনু প্রমাণ উপস্থাপন করতায় পারছো না, সেহেতু আমার পক্ষে তো ন্যায় বিচার করা সম্ভব না। অখানো চাচা, আপনে এখন প্রমাণ না পাইলে বিচার করবা কিতা? আমি এই অত্র অঞ্চলর চেয়ারম্যান। আমার কাজ অইলো সঠিক এবং যথাযথভাবে বিচার সম্পাদন করা, যাতে ভিকটিমে ন্যায় বিচার পায়। প্রমাণ ছাড়া তো রে বাবা আমার পক্ষে কিছু করা সম্ভব না, এতে আমার বদনাম অইবো। এখন বিষয়টা তো ক্লিয়ার, ইতা আমারে ফাঁসানির লাগি, বুঝছইন নি, ষড়যন্ত্র করে। যাই হোক চাচা, আমি এখন যাইগি। আর আপনার অউ চামচা ওগুরে, বুঝছইন নি, ওগুরে ঠিক করি নেব। ওগুর মুখ অইলো গি বেশি বাড়ি গেছে, ওগুর লাগাম টান অইবো। যাইগি চাচাজি, আসসালামু আলাইকুম। চাচাজি, আমি জানি আপনারে যে কথা কইছি, একবারে সত্যি কথা। কিন্তু অউ ঘটনা অইলো, আমার তো ই সময় মনো করউক্কা মাথা ঠিক নাই। আমি পেরেশানিত পড়িয়া নায় নি, যে টেকা দিছি, কিন্তু যে প্রমাণ রাখতাম বা ইয়ে কথা, ইটা আমার মাথাত আছিল না, বুঝছইন নি? আমি যেটা কইরাম, সত্যি কথা কইরাম। হুন রে বাবা। বুঝছইন নি? আমি তো এখন বিরাট একটা সমস্যার মাঝে পড়ি। হুন রে বাবা, আমার কথা হুন। যেহেতু ইখানো একটা প্রমাণর বিষয় আছে, তুমরা কুনু প্রমাণ দিতায় পারছো না, সেহেতু আমি তো ন্যায় বিচার করতাম পারতাম না। এলাকার মানষর কাছে আমার বদনাম অইযিবো যদি অন্যায় কুনু বিচার করি। আমার তো দেখতে অইবো আসলেও হে দুই নম্বরি করছে কি না, ইটার একটা প্রমাণ থাকতে অইবো। যদি প্রমাণ না থাকে, আমার তো কিছু করার নাই, আমি অসহায়। আচ্ছা, আচ্ছা, আর কিতা করবো? এই যাই গিয়া। আচ্ছা, যাও। যাও। বদরুল, জি। যেহেতু একটা ঘটনা এখানো ঘটছে, জি। অবশ্যই একজন দোষী আছে আর একজন নির্দোষ আছে। নির্দোষ মানুষটারে তো আমরা অবিচার করলাম। জি। আপনার কিতা মনে হয়, কে দোষী অইতে পারে? কোন? কে গো তুমি? বাড়ির মাঝে আইয়া উকি ঝুঁকি মারো কিতা? কারে চাও? আপনে কলিজার আলম নি? হয়। আপনার কাছে আমি একটা বিপদো পড়িয়া আইছি। আপনে যেলা পারইন আমারে উদ্ধার করউক্কা। আমি তো রে ভাই উদ্ধারকর্মী নায় যে তুমারে উদ্ধার করতাম। আমার গেছে যতজন ওয়াইন ব্যবসায়িক কামে আইন, মনো করো আমি তারারে অতা বিষয়ে সাহায্য সহযোগিতা করতাম পারি। ব্যবসায়িক যদি কুনু কাম থাকিয়া থাকে, তাইলে কইতায় পারো, আমি মানে সাহায্য করতাম পারি। কিতা বিপদ? আমি টাউন থাকি আইছলাম আপনারার গ্রামো। আমার মানি ব্যাগ, টেকা পয়সা সবতা হারি গেছে। অখন আমি যে ব্যাক যাইতাম, আমার কাছে গাড়ি ভাড়া কিচ্ছু নাই। বেজার অইও না রে ভাই, বুঝছো নি? আমি আসলে কেউরে দান খয়রাত করি না। আমার যদি অলা থাকতো, তে আমি করলাম নে। মানে হি আত্মা আমার নাই, বুঝছো নি? তবে আমি 10-20 টেকা দিয়া সাহায্য সহযোগিতা করতাম পারি। অনি কিন্তু যদি তুমার অয় তে নিতায় পারো, আর নাইলে রে ভাই এক কাম করো, বেজার অইও না। গাঁওর আরো দুই একজনর গেছে আটিয়া কাটিয়া দি গিয়া দেখতায় পারো, কারার গেছে নি মিলে। জি না আফা, দান খয়রাত চাইরাম না। আপনে যে জামানত ছাড়া টেকা দেইন না, ইখান আমি জানিয়াউ আইছি। খুবই ভালা কাম করছো, আমার সম্পর্কে জানিয়া আইছো। গাঁওর মানষরে আসলে ধন্যবাদ দেওয়াউ লাগে, কারণ আমার সম্পর্কে নানি আমি নিজে ঢুল পিটানি লাগে না, তারাউ আমার ঢুল পিটাইলায়। যাই হোক, অখন অনো কইলায় হকলতা হারাইলিছো, তে জামানত হিসাবে কিতা দিবা? ব্যাগ অগু না কিতা? জি না আফা, ব্যাগ ইগু নায়। আমার কাছে অউ সোনার চেইন একটা আছে, অউ ইকছা আমার গলাত আছলো, অছা কইছলাম বেচতাম। ও, তবে রে ভাই, আমি তো আসলে বেচা কিনা করি না। গাঁওত আইয়া যখন বিপদো পড়ি গেছো, তে তো সাহায্য করাউ লাগে। কত বেচতায়? অলা আফা, 20,000 পাইলে বেচিলাম নে। না রে ভাই, 20,000 টেকা অউকা তো আফার গেছে নাই। ধরো রাখিলাও, রাখি অন্য কুনু আনা গিয়া দেখিলাও। 100 দিলাইন না আফা, আমি বাড়িত যাইতাম। 20,000 টেকা তো নাই। আচ্ছা, আমি মুট করি এক 10,000 দিলাই। যদি অয় রে ভাই, তে দিতায়, আর নাইলে রে ভাই, আমার আর কুন্তা করে না, এর বেশি টেকা উকা নাই আমার কাছে। 10,000 আফা, ও। না অইলে অন্য কুনু আনো গিয়া, সোনার দোকান উকান আছে বাজারো, গিয়া দেখিলাও রে ভাই। আফা, সোনার দোকানো যাওয়ার অইলে আপনার কাছে আইলাম না। তে আরো 10,000 দিলে, উবা বলি। লাগের তো 22 ক্যারেট। 70-80,000 টেকার মাল 10,000 টেকা দিয়া পাইছি। ওই, ওই, সুন্দরী বেটি। সুন্দরী বেটি ঘরো নাই নি গো? বারে আও, বারে আও, এই তো তাই দেখি। কিতা রে চামচা? তুই দেখি আবার আমার বাড়িত? কিতা মনে করলি? তুমি আমারে চামচা কইও না। আমি চামচা নায়। আমি অইলো চেয়ারম্যান সাবর পিএস। ও, একই কথা। বাংলায় মনে করিলা চামচা আর ইংলিশ অইলো গি পিএস। আচ্ছা, অখন কিতার লাগি আইছস আমার বাড়িত অখান ক? আইছি বিশেষ এক জরুরি কামে। হ্যাঁ, কিতা কাম? কাম অইলো চেয়ারম্যান সাবর বাড়ি থাকি সোনার একটা চেইন চুরি অইগেছে। তো চুরি অইগেছে, তুই যাইতে থানাত, পুলিশর গেছে গিয়া নালিশ দিতে। আমার বাড়িত কেনে? আমি কিতা পুলিশ নি? না, তুমি পুলিশ নায়। তে আমি কিতা চুর নি? তুমি চুরও নায়, পুলিশও নায়। তুমি অইলা ব্যবসায়ী, সোনা ব্যবসায়ী। এরলাগি চেয়ারম্যান সাবে পাঠাইছইন তুমার গেছে আইয়া তদন্ত করতাম যে চুরে চুরি করিয়া চেইন ওছা তুমার গেছে আইনা বেচলো নি। অউ আমি তদন্ত করাত আইছি। এই, তোর কিতা আমারে দেখিয়া চুরর টাঙ্কিদার মনো নি, হে? চুরে কুনান নিয়া চুরি করলো বা কি, কার কিতা অইলো না অইলো, এগু তো আমার দেখার বিষয় না। আমি অইলো গি আস্তা গাঁওর মানষে জানে, গাঁওর মানষে আনি আমার গেছে জামানত দেয়, তার বিনিময়ে আমি পয়সা দেই, তার বিনিময়ে আমি থুড়া লাভ পাই। অগু অইলো গি আমার ব্যবসা। চুরর লগে তো আমার কুনু খাতির নাই। ওগো মাইনা বুয়াই, তুমারে কেউ চুরও কর না, চুরর টাঙ্কিদারও কর না। আমি আইছি, চেয়ারম্যান সাবে পাঠাইছইন তুমার অনো তদন্ত করতাম। কই চুরে যদি আইনা তুমার অনো বেচে উচে, অউ এরলাগি আমি তদন্ত করাত আইছি। বাবারে চান্দে, আমার ঘর ইখান দেখিয়া কিতা তোর গেছে মনো নি যে ইখান সোনার দোকান, হে? চুরে যদি বেচিয়া থাকে, তে তো নিয়া সোনার দোকানো বেচতো। আমার ঘরো তো আনিয়া বেচার কথা নায়। আমার মিজাজ খান খামোখা খারাপ করাইস না। যেবায়দি আইছস, অবায় যাছাই। আমি তো যেবায় আইছি, বায় যাওয়ার লাগি আইছি না। আমি আইছি তুমার বক্স ওগু তদন্ত করতাম, বক্স ওগু বার করো। কিতা কইলে? তুই কেগুরে আমার বক্স তদন্ত করতে? আমি চেয়ারম্যান সাবর পিএস, লইয়াও, বক্স ওগু লইয়াও। তুই পিএস বুঝছস নি? তুই গুন্ডা নায়। বালায় বালায় অন থাকি হরি যা। আমি গুন্ডা নায়, আমি আপাতত গোয়েন্দা। অখন বক্স ওগু লইয়াও। ও গোয়েন্দারে, গোয়েন্দাগিরি তুমি থানাত গিয়া করো, ইখানো নায়। জি না, আমি তো উপর থাকি অর্ডার লইয়া আইছি, চেয়ারম্যান সাবে নিজে পাঠাইছইন। আশ্চর্য বিষয়, তোরে যখন কইরাম আমার গেছে ইলা কিচ্ছু আইছে না, কেউ ইলা লইয়া আইছে না, তে তুই উপরে উপরে মাইর কররে কেনে আমার লগে? ওরে বাবারে, তুমি বক্স ওগু আনবায় না আনতায় না অখান কও। বক্স ওগু লইয়াও তুমি। কেনে আমার বক্স তুই কিতা করতে রে? কিতা করতাম মানে? তুমারে কতবার কইছি আমি তদন্ত করাত আইছি। তুই চেয়ারম্যান সাবে পাঠাইছইন। বেশি মাতস ফুয়া, বেশি মাতস তুই কিন্তু, বুঝছস নি? আমি মাতরাম না করি না, তুই বেশি করিলি রে। বেটি মানষর লগে কিলা মাতা লাগে, কিতা তুই জানোস না? অখন কিন্তু খুব খারাপ অইযিবো, আমি সবটা জানি। কিতা জানোস? বক্স কিলা বার করা লাগবো, ইখান আমি জানি। তোর অত বড় সাহস নি আমার ঘর থাকি বক্স বাইর করতে? এই, অনো উবা, অনো উবা। আমি বক্স আনিয়া তোরে দেখাইরাম। আমি লাগে যেমন আমি এমনে এমনে আইছি। আমি তো এমনে এমনে আইছি। তোর মতো গুন্ডা নি তুই, তুই কাউন্টারি করস আমার বাড়িত আইয়া। তুই ইনো কিতা অইছে? কিতা তুকাইতে? কিতা ইনো লাগে? কিতা? বালা করি তুকাও। ও তো। এই, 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 আরে, আরে। এই, এই, পাইতাম। এই, এবার স্যার। চেয়ারম্যান সাবর বাড়ি থাকি অউ চেইন চুরি অইছে, অউ চেইন, অউ তো। ই চেইন চেয়ারম্যানর বাড়ি থাকি চুরি অইছে, কিতা আমার দেখার বিষয় নায়। একটু আগে ফুয়া গিয়া 10,000 টেকা দিয়া আমার গেছে বেচিয়া গেছে, আমি 10,000 টেকা দি লইছি। কুন ফুয়ায় বেচিয়া গেছে? তুমার কেউ নি, তুমার আত্মীয় স্বজন নি? আমার আত্মীয় স্বজন অইতো কেনে? কইছে বিপদো পড়ছে, আমার গেছে আইছে বেচতো, আমি লইছি। আমি তো জিনিস বুঝলাম না, বিপদো পড়ছে আর তুমি লইলিলায়। চেইন ইগু হাছা তার নি, হে চুরি করি আনছে নি, হে কই পাইলো, ইতা দেখাত নায় লইলিছো। মনো অয় নিশ্চয় আমি শিওর, ই ফুয়া ইগু তুমার আত্মীয় অইবো। তুমি চুরর লগে আত আছে তুমার। উল্টা পাল্টা মাত মাতবে না কইলাম। আমার কাম অইলো কি, মানষর আমানত আমার গেছে আনিয়া দিবো, তার বিনিময়ে আমি টেকা দিমু। ফুয়া বিপদো পড়ছে, আমার গেছে বেচাত আইছে, আমি বেচছি। কার গেছ থাকি আনলো, কই থাকি আইলো না, ইতা তো আমার দেখার বিষয় না। সব থাকি বড় কথা অইলো কি, 50-60 হাজার টেকার মাল হে আমার গেছে 10,000 টেকা বেচিয়া গেছে। আমি আমার লাভে লইছি। তুমি অখান বুঝলায় না নি? 50-60 হাজার টেকার মাল তুমার গেছে কেনে 10,000 টেকা বেচিলিলো? নিশ্চয়ই কুনু কাহিনী আছে, ইগু তো বুঝলায় না। আমারও তো কাহিনী তুকানির দরকার নাই রে বাবা। আমার চেইন গেছে আনা বাদে তো তুই আবার চেইন আমি দিতাম পারতাম না, চেইন আমি তুমার বাক্সত পাইছি, তুমি অউ মুহূর্তে আমার লগে আইবায়, চেয়ারম্যান সাবে যেটা করার করবা, ইগু তো আমি করার। চেয়ারম্যান সাবে কিতা করতা? চেয়ারম্যান সাবে যা করার করবা, ইগু তো চেয়ারম্যান সাবর চেইন। ঠিক আছে, তে খাড়া। চেয়ারম্যান সাব আমার বুঝা পড়বে। আমি খাড়াত আছি। তুমারে না লইয়া আমি যাওরা না, আও। চেয়ারম্যান সাবে কিতা করতা? আমি 10,000 টেকা দিয়া লইছি। তুমি 10,000 টেকা দি চুরির চেইন লও কেনে? হ্যাঁ। আয়, আয়, যা। আও, আটো। তো চেয়ারম্যান সাবর লগে আমার বুঝা পড়বে। আচ্ছা, দে আমার হাতে, দিছে আমার। ইগু তো দিতো না। ইগু তুমার নি না কার, ইগু অনো গিয়া চেয়ারম্যান সাবর গেছে গিয়া প্রমাণ অইবো, আও। ওই চিন্তা আমার 10,000 টেকা দিলি, কি হলো? আলাইকুম। ওয়ালাইকুম আসসালাম। কলজারুন, বও। অত মানুষ দেখি কিতা বিষয়? আইসো বও, কুন বাইনে হকলা, বুঝছো নি? ও বদরুল, কি খবর কিতা? জি। অত সময় মনে হয় বুঝিলিতায় পারছো বিষয় কিতা। ও বেটি, তুমি ইকছা কই পাইছো? কই পাইছি মানে? আপনার কিতা আমারে দেখিয়া চুর মনো অর নি, হে? ইগু আমি নগদ 10,000 টেকা দিয়া কিনছি। ও, কিনছো? কার গেছ থাকি কিনছো? কে বেচছে? যার গেছ থাকি কিনছি, হেরে আমি চিনি না। আমারে আইয়া কইলো, গাঁওত আইয়া বুলে তার টেকা পয়সা মানিব্যাগ হকলতা হারাই গেছে। অখন তার গেছে চেইন অকছা আছে, অকছা রাখি আমি তারে টেকা দিতাম, মানে আমার গেছে বেচতো আর কি। আমি যে টেকা দিমু, অউ টেকা দিয়া বুলে তার বাড়ি ঘরো যাইতো। অখন হে কই থাকি আনলো না আনলো, ইটা তো আমার দেখার বিষয় না। আমার গেছে জিনিস বেচছে, আমি নগদ 10,000 টেকা দিয়া লইছি। অকটা অইলো কি বিষয়? তুমি যে 10,000 টেকা ইলায় অপরিচিত মানষরে, যুদি ইগু সোনা না অইতো? সোনা না মানে? আমি তো সোনা ইগু বালা করি দেখিয়া, পরীক্ষা নিরীক্ষা করিয়া শিওর অইছি। এর বাদে গিয়া আমি লইছি। শিওর না অইয়া তো আমি অতটা টেকা দেওয়ার মানে অয় না। তার মানে অইলো, তুমি বালা করি পরীক্ষা নিরীক্ষা করিয়া যুদি সোনা অয়, খাঁটি সোনা অয়, তাইলে তুমি টেকা দেও, আর নাইলে দেও না। এর আগ পর্যন্ত পরীক্ষা করো। জি, অবশ্যই পরীক্ষা করি। কারণ চাইরোবায়দি যেলা বাটপার অকল বাড়ছইন, আমি কিলা ইলা রাখি দিমু যাচাই বাছাই না করিয়া? আমি যুদি যাচাই বাছাই পরীক্ষা নিরীক্ষা করিয়া দেখি কুনু খুঁত আছে, তাইলে লগালগ রিজেক্ট। কারণ ইলা তো আমি রাখতাম পারতাম না। আর ব্যবসায়ী অকলর ধর্ম অইতো অইলো কি যাচাই বাছাই করা। ও, তুমি তুমার ধর্ম সব সময় পালন করো নি? আলবাত করি, কেনে করতাম? মনু মিয়া যখন তার জিনিস তুমার কাছে দিলো, তখন ই জিনিসটা পরীক্ষা করি লইলায় না কেনে? মানে, পরীক্ষা তো করলামউ। তুমি নু আমারে কইলায়, মনু মিয়ায় তার জিনিস যেলান দিছে, তুমি তারে অলানউ ফিরত দিছো। না মানে, অকটাউ কইছলাম যে করছিলাম। চুপ থাক বেটি। তুই অইলে এক নম্বরে সুদখুর, দ্বিতীয়ত অইলে তুই ঠকবাজ। কিতা মনো করছস আমরারে? আমরা কিতা কিচ্ছু বুঝি না? অউ যে চেইনর ঘটনা, ইটা আমার বানাইল নাটক। অতদিন ধরি তোরে ধরতাম পারাম না, তোরে আতে নাতে ধরার লাগি এই নাটক আমি সাজাইছি, চেইনর নাটক। অখন তুই আমারে ক, তুই নিজর মুখে সবটা স্বীকার করবে, না আমি আমার ব্যবস্থা নিতাম? জি না চেয়ারম্যান সাব, আপনার কুন্তা করা লাগতো না, আমিউ কই। আসলে মানুষ যখন বিপদো পড়ে, তখন তারার অউ সুযোগটা কামো লাগাইয়া ইচ্ছা মতো বাটপারি করা যায়। আর মানুষর অউ সুযোগটারে কামো লাগাইয়া আমি আমার ই ব্যবসাটা খাড়া করছি। পরে দেখলাম আমার ব্যবসাটা ভালাউ চলে, আমি কিতা করাম না করাম কেউ ইটা দেখে না। উল্টা তারা আমারে বাহবা দের, প্রশংসা করে। সবতে ইটা তারা সরল মনে করে, আর আমি তারার অউ সরলতারে কামো লাগাই। হুন কলজারুন, আমরা সহজ সরল জাতি, ইখান ঠিক। আমরা সরলতারে লইয়া যে যেটা ইচ্ছা করতে পারে, অখানও ঠিক। কিন্তু আমরা সহজ সরল জাতি কিন্তু কুনু সময় কুনু অন্যায়রে প্রশ্রয় দেয় না। হুন, গ্রামে সহজ সরল মানুষের সরলতার সুযোগ তুই নিছস, তারার ক্ষতি করছস, তোর শাস্তি অওয়াটা জরুরি। জি অয়, জি অয়, জি অয়। চেয়ারম্যান সাব, আমারে আর একটা সুযোগ দেওয়া যায় না? আমি যার যত ক্ষতি অইছে, সবর ক্ষতিপূরণ দিলাইমু। ক্ষতিপূরণ তো তোর দেওয়াউ লাগবো, পাশাপাশি শাস্তিও তোরে ভোগ করা লাগবো। আইজ যুদি তারে আমরা শাস্তি না দেই, তাইলে আমরার গাঁওর ঘরে ঘরে তোর লাখান আরো কলজারুন তৈরি অইবো। হুন, আমার গাঁওত তোর লাখান ঠকবাজ যেন আর জন্মাইতো না পারে, এর লাগি তোর শাস্তি অওয়া জরুরি। শাস্তি অইলো অন্যায়ের যথাযথ বিচার। আও আমার লগে থানাত।